আরে আফসোস, আঁরাত্তুন দুনিয়া ছাড়িয়েরে যন গই ফরিবো বা, নিঃশ্বাস তুইলতে লাইগ্গো দে ইবা ফেলিবার মতো গ্যারান্টি নাই, ফেলতে লাইগ্গন দে তুলিবার গ্যারান্টি নাই। আল্লায় যদি অনরে ডাক দেয়, আল্লাহ হদ্দে কোরআন শরীফর মাঝে, إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। আল্লাহ বলেন, বান্দা, যখন আজল চলে আসবে, যখন তোমার ফায়সালা হয়ে যাবে, তোমার দুনিয়াবি হায়াতের বাজেট যখন শেষ হয়ে যাবে, আল্লায় হুকুম গরিবো দে, বান্দা ইবা লবণর মাঠত থাকক, মাছর গুনাত থাকক, লামা, আলি কদম, মাথা মুড়ি থাকক, খালত থাকক, বিলত থাকক, সাগরত থাকক, ফুটপাতত থাকক, বিল্ডিংত থাকক, দেশত থাকক, বিদেশত থাকক, যে যিয়ান দি থাকক, হায়াত শেষ অইয়্যি, মালাকুল মউত আইয়েনে রুহ ইয়ান ইয়ান দি কবজ গরি ফেলাইবো। হডে যাবি অনর গাড়ি, হডে যাবি অনর বাড়ি, হডে যাবি স্ত্রী, হডে যাবি সন্তান সন্ততি, বিয়াগ্গুনরে ফেলিয়েরে বাঁশবাগানত অন্ধকার কবরর মাঝে জনম জনম কিয়ামতর ফজর ফইয্যন্ত আঁত্তুন অনত্তুন ফরি থাকন ফরিবো, ঠিক না বেঠিক বা? এতল্লাই দুনিয়ারে বেশি প্রাধান্য ন দ্য। দুনিয়া ইয়ান আল্লায় দিয়ে দে, হঅ তুঁই দুনিয়াত থাকিয়েরে আখেরাত হামাই ফেলো। কি হামাইবার লাই? আখেরাত হামাইবার লাই। দুনিয়া লাইবো। অনে চইলতে গেলে আখেরাত যদি অনে হামাইতো চন দি অয়, অনত্তুন দুনিয়া লাইবো। এতল্লাই আঁই অদ্দো অনে জীবন যাপন গইজ্জুম দে নৌকার মতো। সাম্পান, স্টিমার, অবা, সাগরর মাঝে অনরাও চিনিবন তো। এডে সাগরত খালর মাঝে নৌকা আছে না নাকি নাই? এই স্টিমার, নৌকা, সাম্পান, হদ্দে ইনর মতো গরি অনে জীবন যাপন গরিবন দে। এই সাগরর মাঝে, খালর মাঝে নৌকা চলের দে ফানির উঅর। কিয়র উঅর? ফানির উঅর। ফানি ছাড়া হনো নৌকা চলিবো না? ন চলিবো। তো এহন নৌকা চলের দে ফানির উঅর, নৌকা চলিবার লাই ফানি লাগে। এহন নৌকা থাআ ফরিবো দে ফানির উঅরে। হনো হারনে ফানি যদি নৌকার উঅরদি চলি আইয়ের দি অয়, নৌকা ইয়ান আর চলিবো না? ন চলিবো। ইয়ো, ও মাইয়াফোয়া মরতফোয়া, তোঁয়াত্তুন চলিবার লাই দুনিয়া লাইবো। কিন্তু অনে চলিবন দে দুনিয়ার উঅরে, দুনিয়া থাইবো দে অনর ঠেঙর তলে। অনে যখন দুনিয়ারে উঅরে তুলি ফেলাইবন, সাগরর মাঝে ফানি বুডর উঅর তুইল্লে ফান, অনর জীবন ধ্বংস অইবো। এতল্লাই দুনিয়ারে ঠেঙর তলে রাখিয়েরে, দুনিয়ার মাঝে চলিবা দে ভিতরে ভিতরে আখেরাত হামাইবার লাই। বড় গরি হঅ না সুবহানাল্লাহ। এই দেহ, বডি, জিসিম, এই শরীর ইয়ান একদিন নে বিয়াগ্গুনে লই গোসল গরাই, সাদা হঅর ফরিধান গরাই, চারগু তকবির দিয়েরে জানাজার নামাজসান ফরাই কবরত শুয়াই ন দিবো? দিবো। ইন যে খোদায় দিয়ে, খোদা ইবা লই যাইবো। তো আর তো অনর কিছু নাই। এডে কবরত দিয়ে 2-3 বছর ফরে কবর ইবা খুঁড়ি চঅ গই। শরীল্লান নাই। ওমা, ইবা হডে গিয়্যে? ইবা ন হইল দে ঘর ইয়ান আঁর, মাছর গুনা ইবা আঁর, লবণর মাঠ গিন আঁর, এই ভিডা ইবা আঁর, বেগ্গিন ইবার বলি হইল। ইয়া ইবা এডে ঘরত নাই, ওডে কবরত গিয়্যই দে 3-4 বছর ফরে কবরগু খুঁড়ি চার দে ইবা এডেও নাই, মেডিয়ে হাই ফেলাইয়্যে, হনে হাই ফেলাইয়্যে দে? মেডিয়ে হাই ফেলাইয়্যে, শরীল্লান গলি গিয়ে ফঁচি। হত সুন্দর শরীর, মেডিয়ে হাই ফেলাইয়্যে দে। হদ্দে, অনর ফোঁয়ারে কিছু নাই। তো অনরে আল্লায় শরীল্লান কিয়ল্লা দিয়্যে? একটু আঁরাত্তুন বুঝন্নান দরকার আছে না নাকি নাই? অনরা হাল চাষ গইত্তে লাইগ্গন দে। এহন এনে বড় বড় ফ্যান বাইর অইয়্যে দে বা, ধান উড়াইবার লাই বড় উগ্গো ফ্যান দিলে মতর যথেষ্ট অই যার গই। হদ্দে বা আঁর ঘরর মাঝে ফ্যান নাই, ইতার ঘরত বড় ফ্যান আছে, তুন উগ্গো ফ্যান আনো চাই, এনে বড় ফ্যান উগ্গো দিয়েরে ধান এগুন উড়ার। কি উড়ার দে বা? ধান উড়ার। 4 দিন লাইগ্যে। 4 দিনর ভিতরে ধান বিয়াগ্গুন উড়াই ফেলাইয়্যে। হদ্দে এবার তোঁয়ারা বিয়াগ্গুন জমা রাখো। হদ্দে আঁরাত্তুন 6 মাস 1 বছর ফইয্যন্ত আল্লায় রিজিক মিলাই দিয়্যে। তো ফ্যান কেন গরিবা? হদ্দে ফ্যান ইবা যারত্তুন আইন্নো, ইতারত দি আইয়্যো। আহা, ফ্যানর মালিক যিবা, ইবারে শেষ ফইয্যন্ত 4 দিন ফরে ফ্যান ইবা দি ফেলা ফইজ্যে। হদ্দে অনর হাঁছে ফ্যান ইবা নাই, ফ্যান যাত্তুন আইন্নো, ইবার হাঁছে ফ্যান গেইয়্যে গই। কিন্তু অনে হষ্ট গরিয়েরে, হাল চাষ গরিয়েরে, যে ধান রিজিক অনে জুড়াইত ফাইজ্যন, মালিক বনিত ফাইজ্যন, ইন লইয়েরে অনে সুখ গরিয়েরে চলিত ফারিবন দে। ইয়ো আল্লায় অনরে শরীল্লান দিয়ে দে। এই 4 দিন্যা দুনিয়া, যখন হায়াত শেষ অইবো, শরীল্লান আল্লারে দি ফেলা ফরিবো। খোদা, অনে দিয়ন দে শরীল, আবার অনরে দি ফেলাইয়ুম। আর অনর শরীলান নাই, থাইবো দে শুধু এই শরীল ইয়ান লইয়েরে আঁড়ি আঁড়ি নবীর মাহফিলত গিলা, মসজিদত গিলা, ভালা হাজ গইজ্জিলা, মাইয়াফোয়া মরতফোয়া নেক আমল গইজ্জিলা দে, এই আমল এগিন থাইবো দে। শরীল ইয়ান যে খোদা দিয়্যি, খোদা ইবারে দি ফেলাইয়ুম, কবরর মাঝে শোয়াই দিবো। আল্লাহ হদ্দে, منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى। ও বান্দা, এত্তুন বানাইয়্যি দে, আবার তোঁয়ারে মাটির মাঝে লই যাইয়ুম দে, এত্তুন আবার কিয়ামত কায়েম অইলে জিয়াতা গরি তুইল্লুম দে। বড় গরি হন সুবহানাল্লাহ। اللهم صل على محمد وعلى آل سيدنا। ওগো খোদা, দয়া করো, নসিব করো মদিনা, মদিনা শরীফ না দেখাইয়া কবরেতে নিও না। اللهم محمد وعلى آل سيدنا। বেশি লম্বা ন, হায়াত একেবারে সীমিত। আখেরি জমানার নবীর উম্মত অলর হায়াত বেশি লম্বা ন। ইন আঁর মুখর হতা ন বা, আঁর রসুলে হদ্দে হাদিস শরীফর মাঝে। قال رسول الله صلى الله عليه وسلم: أعمار أمتي ما بين 60 إلى 70، وأقلهم من يجوز ذلك। বড় গরি হও, সুবহানাল্লাহ। আঁর নবী হদ্দে, আঁর উম্মত অলর হায়াত অইবো দে 60 থেকে 70 বছর ফইয্যন্ত। আঁর উম্মত অল বেশি হায়াত ফাইতো ন। ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ, আঁরা হায়াত হদ্দুর ফাইয়ুম দে? আঁর নবী হদ্দে উম্মত, 60 থেকে 70 বছর, তার মানি বেশিরভাগ উম্মত মৃত্যুবরণ গরিবো দে। আখেরি জামানার নবীর উম্মত, আঁরা বেশিরভাগ হায়াত ফাইয়ুম দে 60 থেকে 70 বছর, এর ভিতরে আঁরার মউত ইয়ান অই যাইবোই। وأقلهم من يجوز ذلك, 70 বছরত্তুন বাড়িলে বেশি মানুষ হায়াত ফাইতো ন, অল্প সংখ্যক মানুষ অলে 70 বছরত্তুন বেশি ফাইবো দে। 80 বছর, 90 বছর, 100 বছর, এই রকম অল্প সংখ্যক মানুষ অলে ফাইবো। কিন্তু বেশিরভাগ মাইয়াফোয়া মরতফোয়া নবীর উম্মতর হায়াত অইবো দে 60 থেকে 70 বছর। এবার চিন্তা গরো গই, যার বয়স 50 বছর চলের, অনর হায়াত যদি 60 বছর অদ্দি অয়, তইলে আর মাত্র 10 বছর বাঁচিবন দে। যাত্তুন বয়স 40 বছর চলের, অনে যদি 60 বছর বাঁচন দি অয়, হায়াত মাত্র আর 20 বছর আছে দে। অবা হন্দি যাইবোই ঠার ন ফাইয়ুম, হায়াতর রশি ইয়ান আল্লায় হাডি দি ফেলাইবো দে। এন গরি দিন শেষ অই রাইত আনি দি, রাইত খতম গরিয়েরে সকালর সূর্য ইয়ান দেহার দে। আল্লাহ হতিন দয়া গরি, মায়া গরি, আঁরে অনরে ঘুমত্তুন চেতন গরিয়েরে তুইল্লে দে। আঁরাত্তুন বড় দামি দামি হাবিল হাবিল মানুষ প্যারালাইসিস মারি দিয়ে দে, আত ঠেং লাড়ি ন ফারের দে। বিছানার মাঝে ফরি রই, চোগর কুনদি ফানি ছাড়ি দিয়ে কাঁদের। ও আল্লাহ, আঁর বউ নাই, ফোয়াছা হনকিয়া নাই, আঁর ইক্কে ফিরি ন চার, ইক্কিনে আঁরে মউত্তান দি ফেলো, দুনিয়াদারি সুন্দর ন লাগের দে। এন হই হই মউত খুঁজর দে অবা, দুনিয়া ভালা ন লাগের। আজিয়া অনর শরীল্লান সুস্থ আছে, অনর শরীরর মাঝে এনার্জি আছে, বল শক্তি আছে, ইক্কিনি শক্তি থাকিতে, এনার্জি থাকিতে আল্লারে ডাকো, আল্লার এবাদত গরো গই। অবাই কিয়র কিয় নয়, চোখ দুনুয়া বন্ধ গেলে গই, হাইল্লাগা কবরত যন গই ফরিবো দে। ও মটকা বাজার আঁর মুরব্বি অল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, অন্তরর কান দিয়েরে গভীর মনোযোগ দিয়েরে শ্রবণ করুন। আজিয়া চিন্তা গরি চঅ গই, অনর মা হডে, অনর বাপ হডে? বাইন্দে দে ঘর, মা বাফে হষ্ট গরিয়েরে এই ঘর ইয়ান ফেলিয়েরে আঁধার কবরর মাঝে শুই রইয়্যি। যুবক ভাইঅলে বাইক লইয়েরে যার গই দি তাড়াহুড়া গরিয়েরে, 91 তুয়ানর মাঝে মারা গিয়ে দে পার্শ্ববর্তী কবরস্থানত মুর্দা শুই রইয়্যি, তোঁয়ার ইক্কে চাই রইয়্যি। মা বাফে কবরর ভিতরত্তুন ডাকের দে ফুত, এন গরি সোনালী বাজারত যর গই দি, আঁরা মা বাফর হবর কেনে ন লদ্দে? অ ভাইঅল, এদিল্লে মা গেইয়্যে গই, বাফ গেইয়্যে গই, দাদা গেইয়্যে গই, দাদি গেইয়্যে গই, ভাই যার গই, বইন যার গই, বন্ধু বান্ধব যার গই, স্বামীর আগে স্ত্রী যার গই, স্ত্রীর আগে স্বামী যার গই, হইত ন ফারি হাত্তুন আগে যন গই ফরে। আইয়েদ্দে হালিয়া সূর্যের আলো দেইক্কুম দে, গ্যারান্টি ইয়ান হনকিয়ার ফগডত নাই দি। এতাল্লাই ইক্কিনি মউতর হতা চিন্তা গরি গরি কবরর সামান জোগাড় গরো, কবরর সম্বল জোগাড় গরো। দুনিয়াত্তুন বিদায় লঅনর ফরে অনত্তুন আঁত্তুন টেনশন গরা ফইত্তো ন। এই আমল এগিন আঁরার ফোঁয়ারে কবরত যাইবো। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া হনকিয়া যাইবো ফান লাগের না? আহা, কবর বেশি কঠিন জাগা অবা। মৃত্যুর পরে থাকবে না কেউ তোমারই আপন, মাটি দিয়ে চলে যাবে আত্মীয় স্বজন। আহা, টন কি টন, মন কি মন মাটি চাফাই দিয়েরে যার গই আত্মীয় স্বজন বেগ্গুন। ইবা উনের, দেখের, قرع نعالهم, আঁর নবী হদ্দে, তোঁয়ারা ইবারে মেডি দি যাইতো লাইগ্যো দে, তোঁয়ারার ঠেঙর জুতার আওয়াজ, স্যান্ডেলর আওয়াজ, ঠাস ঠাস গরি মাতের দে, ইন ফইয্যন্ত মুর্দা ইবা উনের, হাঁদের গুজরি গুজরি। মৃত্যুর পরে থাকবে না কেউ তোমারই আপন, মাটি দিয়ে চলে যাবে আত্মীয় স্বজন। বন্ধু হয়ে পাশে থাকবেন শাহে মদিনা, বন্ধু হয়ে পাশে থাকবেন শাহে মদিনা, মদিনা আমার প্রিয় মদিনা, মদিনা আমার জানের মদিনা। সেই মদিনায় শুয়ে আছেন, সেই মদিনায় শুয়ে আছেন নবী মুস্তফা, মদিনা আমার প্রিয় মদিনা, মদিনা আমার জানের মদিনা। সালাতুন ইয়া। এই পৃথিবী সুন্দর হলো নবীর আদর্শে, অন্যায় যত ধ্বংস হলো নবীর পরশে। ঠিক না বেঠিক? এই পৃথিবী সুন্দর হলো নবীর নবীর আদর্শে অন্যায় যত ধ্বংস হলো নবীর পরশে। ওই নবীজির রওজা দেখবে, ওই নবীজির রওজা দেখবে গেলে মদিনা, মদিনা, আমার প্রিয় মদিনা, মদিনা, আমার জানের মদিনা। মারহাবা ইয়া। দুনিয়া কি রকম? আঁর নবী হদ্দে হাদিস শরীফর মাঝে, ওয়াল্লাহি, শপথ গরি হদ্দে, মাদ দুনিয়া ফিল আখিরা ইল্লা মিসলু মা ইয়াজআলু আহাদুকুম ইসবাআহু ফিল ইয়াম্মি ফালইয়ানজুর বিমা ইয়ারজিউ। আঁর নবী হদ্দে, উম্মত, দুনিয়া হদ্দে ইয়ান হতর হইত ফারনি? ইয়া রাসূলুল্লাহ, হতর? আঁর নবী হদ্দে, মহাসমুদ্রর জল, যেডে কুল কিনারা দেহা ন যায়, ওজন টিয়ার হালর হতা হইদ্দে নয় অবা, যেডে কুল কিনারা দেহা ন যা দে, এই রকম বাহারর দরিয়ার জল, বঙ্গোপসাগরর জল, মহাসাগরত যাইয়েরে, আঁর নবী হদ্দে ইসবাআহু ফিল ইয়াম্মি, তোঁয়ার হাতর উগ্গো আঙ্গুল সাগরর মাঝে এন গরি ডুবাই দঅ, এরফরে আঙ্গুল ইবে সাগরত্তুন তুলিবা, ফালইয়ানজুর বিমা ইয়ারজিউ। ও উম্মত, আঙ্গুল ইবা তুলনর ফরে তুঁই খিয়াল গরি চঅ, তোঁয়ার আঙ্গুলর মাথাত্তুন হতটুকু ফানি ফরের। সাগরর মাঝে আঙ্গুল ডুবাই দঅনর ফরে আঙ্গুল ইবা যহন আঁই তুইল্লুম, এই আঙ্গুলত্তুন হনো 1 লিটার ফানি ফরিবো না? এক গেলাস ফরিবো না হনো? ন ফরিবো। এক ফুটা ফানি ফরিবো দে। আঁর নবী হদ্দে, উম্মত, মহাসমুদ্রর মাঝে আঙ্গুল ঢুকাই দিয়েরে আঙ্গুল ইবে তুলনর ফরে যে এক ফুটা ফানি ফরিগি, এক ফুটা ফানি ইবা অইয়্যে দে দুনিয়া, মহাসমুদ্র ইয়ান আখিরাত। বড় গরি হঅ, সুবহানাল্লাহ। এই রকম এক ফুটা ফানির মতো দুনিয়া, এত অল্প দুনিয়া, এত ক্ষণস্থায়ী দুনিয়া, যিয়ানর মাঝে আইবর সিস্টেম আছে, থাকিবর হনো সুযোগ নাই, যন গই ফরিবো। মেইন অইবো দে আখিরাত, এডে হনো শুরু আছে দে শেষ নাই অবা। এতাল্লা আঁর নবী হদ্দে, উম্মত, সবচাইতে চালাক মানুষ ইদে অইবা, যিবে দুনিয়াত থাকিয়েরে ভিতরে ভিতরে আখিরাতর হতা চিন্তা গইজ্জে, ইবার মতো চালাক মানুষ আর হনকিয়া নাই। বড় গরি হঅ, সুবহানাল্লাহ। ঠিক না বেঠিক অবা? এতল্লা আঁরাত্তুন ইক্কিনি আমল গরন্নান দরকার আছে না নাকি নাই? আমল গরো, ভালা কাজ গরো, নবীর মাহফিলর মাঝে আইবা, টিঁয়া ফইসা দিবা, শরিক শামিল অইবা, আলেম উলামারে মুহাব্বত গরিবা। অনে যদি আলেম উলামারে মুহাব্বত গইজ্জন দে অয়, অনর দাম বাড়ি যাইবো, ইজ্জত বাড়ি যাইবো। আলেম হইতে লাইগ্গো দে, এগুনেরই নবীর ওয়ারিস। বড় গরি হঅ, সুবহানাল্লাহ। আর এক্কা বড় গরি হঅ না, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। আল্লাহ কবুল গরক, বড় গরি হঅ না, আমিন। আল্লাহ হুজুর তানার মুরব্বি অল, যুবক ভাই অল, মা খালা, মা বইন অল, যে যিয়ান দি আছে, বেগ্গুনর হায়াতর মধ্যে অফুরন্ত বরকত দান গরক, জোরে বলি আমিন। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ। جس رحمت کے لیے رو کے گزاری راتیں، وہی محبوب خدا تھا مجھے معلوم نہ تھا۔ حسبی ربی جل اللہ، ما فی قلبی غیر اللہ، نور محمد۔ لا إله إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد। ইক্কিনি আঁরা আঁর নবীরে মুহাব্বত গরিয়েরে, অউলিয়া অলরে মুহাব্বত গরি, আলেম উলামারে মুহাব্বত গরিয়েরে, দুনিয়াত্তুন যাইত ফাইল্লে লাভ আছে না নাকি নাই? দাম বাড়াই দিবো দে হনে? আল্লায় বাড়াই দিবো দে। অ ভাইয়ল, এতাল্লাই আহলে বাইতরে মুহাব্বত গরিবন। আঁর নবীর কলিজার টুকরা বংশধর ফাইলি ইতারারে মুহাব্বত গরিবন। আলেম উলামা ফাইলি হাতর মাঝে চুমা দিবন, মুহাব্বত গরিবন। শুধু এডে ন, কিয়ামতর ময়দানত ফইজ্জন্ত এগুন আঁরে অনরে তালাশ গরি গরি বেহেস্তর মাঝে ঢুকাই দিবো দে। বড় গরি হঅ, সুবহানাল্লাহ। আজিয়া মাহফিল চলেদ্দে পূর্ব মটকা ভাঙার জমিনর মাঝে আঁর ভাইয়ল হাজার হাজার টিঁয়া ফুইসা খরচ গইজ্জে। হুজুর, মাহফিলর দরকার কি? অবা, মাহফিল এগিনর দরকার অইয়্যে দে, আঁরার দেশর মাঝে অনেক সময় দেহা যাদ্দে, আঁর মুরব্বিয়ল, যুবক ভাইয়ল, মসজিদর লই হনো সম্পর্ক নাই, কোরআনর লই হনো সম্পর্ক নাই। হদে কেন অইয়্যে দে, হুজুর, মসজিদ দেখিলে আঁরাত্তুন থানা দেইক্কা ফান লাগে, মাহফিলর হতা হইলে আঁরাত্তুন ভালা ন লাগে, হুজুর দেখিলে আঁরাত্তুন পুলিশ দেইক্কা ফান লাগে, হারাফ লাগে দে কিয়ল্লা হইত্তারন্নি? হদে মানুষ যিবাত্তুন বিয়ারামে ধইজ্জে, রুগে ধইজ্জে, যার ভিতরে রুগ আছে, গাছ জরাইস্যি, ইবারে অনে কমলা দিলো, লেবু দিলো, হাইয়েরে হদে তিতা তিতা, ইন আঁই হাইত ন ফাইজ্জুম। অবা, কমলা আঙ্গুর হত মিষ্টি, তুঁই তিতা কে হইতে লাইগ্গো? হদে ইন আসলে তিতা দে ন, ইবার শরীরর মাঝে রুগ আইস্যে দে তাল্লাই ইবাত্তুন তিতা লাগেদ্দে। অ ভাই, ইসলামের মধ্যে আমল বেয়াগ্গিন সুন্দর, বেগ্গিন ভালা, তোঁয়াত্তুন মজা ন লাগেদ্দে, তোঁয়ারে রুগে ধইরগি, কলবর মাঝে জামারা গিয়ই, ইমান দুর্বল গিয়ই, এ হতাল্লাই। ইক্কিনি আল্লার হাঁছে হাঁদো গই, চোগর ফানি ছাড়ি দিয়েরে। ও আল্লাহ, জীবনর গুনাহ মাফ গরি দঅ, ইক্কিনি আঁর কলব ফানরে ফরিষ্কার গরি দঅ, ইমানরে মজবুত গরি দঅ। ও খোদা, কিছু ন চাই, অনত্তুন শুধু চাই দে ইক্কিনি আঁরে তোঁয়ার নেককার বান্দা বানাই দঅ, তোঁয়ার মাহবুব নবীর গোলাম হিসেবে কবুল গরো। এন হই হইয়েরে হাঁদো গই, আল্লায় যদি কবুল গইজ্জে দে অয়, দুনিয়াত্তুন বিদায় লঅনর ফরে আর হনো টেনশন নাই। কবরত যাইয়ুম দে, হদিন ফইজ্জন্ত থাকা ফরিবো হইত ফারন্নি? আল্লাহ হদ্দে, ومن ورائهم برزخ إلى يوم يبعثون। ও বন্দা, 1 বছর ন, 2 বছর নয়, কিয়ামতে উঠা পর্যন্ত তোমাদেরকে কবরে অবস্থান করতে হবে। এন্ডিল্লা আঁধার কবর ইবারে আল্লায় নূরে রওশন গরি দিবো, কবর ইবারে প্রশস্ত গরি দিবো। হাল্লাই হইত্তারন্নি? যিবা আল্লাহ এবং রসুলর হতা মানি চইল্লি, সওয়াবের গাট্টি ভরপুর গরি কবরত গিয়ে, ইবাল্লাই হনো টেনশন নাই। বড় গরি হঅ, সুবহানাল্লাহ, মারহাবা ইয়া। জলওয়াগর হন ইয়া ইমামাল মুরসালিন, জলওয়াগর হন রহমাতাল লিল আলামিন, মারহাবা ইয়া। দাম বাড়িবো নাকি ন বাড়িবো? বাড়িবো। সম্পর্ক রাকিবন দে ভালা মানুষর লই। আবার দামি মাইনষর লই বাজিলি, দামি জিনিস লই বাজিলি, আঁর দাম, অনর দাম বাড়ি যাইবোই। ও মা, রাস্তা দি আতিক্কা আঁডি যার গই দে। হঁঅর ফাডা এক্কান দেইক্কারে ইয়ান মুরব্বিয়ে তুলি ফেলাইয়ে। বুকত বাজার, মাথাত বাজার, ও মুরব্বি, সোনালী বাজারত গিলাম দে, হত হঁঅর ফাডা ফরি রইয়ে। ফিরি ন চঅ, ইয়ান কেনগরি বুকত বাজাইতে লাইগ্গো? অবা, খিয়াল গরি চঅ না। এই হঁঅর ইয়ান অইয়্যে দে কোরআন শরীফর জুজদান। ইয়ানর মাঝে কোরআন শরীফ রাইক্কে দে। আল্লার 30 পারা কোরআন ইবা বেশি দামি। কোরআনর লই বাইজ্জে দে। হঅর ইয়ানর দাম বাড়ি গিয়ে, ইয়ান কেনে মেডিত ফরি থাকিবো, ইয়ানর জাগা তো উঅরে। এন হইয়েরে কুরআন শরীফত বাইজ্জে দে এক্কান হঅর, ইয়ান হনিকিয়া মাটিত ন রাখিবো। হারন কিয়া? কুরআনর লই বাইজ্জে দে হঅর ইবার দামও বাড়ি গিয়ে। বড় গরি হঅ, সুবহানাল্লাহ। ঠিক না বেঠিক অবা? কুরআন শরীফর ভিতরে 114 সূরা আছে দে, তন্মধ্যে উগ্গুয়া সূরার নাম অইয়্যে দে সূরা কাহাফ। সূরা কাহাফ, 15 নম্বর ফারার ভিতরে। কাহাফ শব্দর অর্থ অইয়্যে দে গর্ত। এডে গারা আছে না নাকি নাই? অনরা লবণর মাঠ গইত্তে লাইগ্গন দে, কেতকুলা গইত্তে লাইগ্গন দে, বড় ছানি গইত্তে লাইগ্গন দে, বড় বুরাইবাল্লাই, ফানি তুলিবাল্লাই হইয়্যা গরিগন অবা, হইয়্যা গরিগন দে, গর্ত খুইজ্জন দে। হুজুর, দুনিয়ার মাঝে হত হাজার গর্ত আছে, কুটি কুটি গর্ত আছে। হনো গর্তর হতা কুরআন শরীফত ন আইয়্যে। এনে কাহাফ বুলি হইতে লাইগ্গো দে উগ্গুয়া গর্ত। গর্ত ইবার হতা কুরআন শরীফত চলি আইস্যে, ইবা হন গর্ত রে? আল্লাহ হদ্দে, ও বান্দা, যে গর্তর ভিতরে ولبثوا في كهفهم 300 سنين وازدادوا تسعا। বান্দা রে, ইবা এন উগ্গুয়া গর্ত, যেই গর্তর ভিতরে আঁই খোদারে মুহাব্বত গইজ্জে দে, আঁরে মাইন্যে দে, এন্ডিল্লা কিছু ইমানদার আল্লাহর ওলি গর্ত ইবার মাঝে অবস্থান গইজ্জে, আল্লাহর ওলির লই বাইজ্জে দে গর্ত, ইবার দাম বাড়ি গিয়ে দে, ওই গর্ত ইবার হতা ফইজ্জন্ত আল্লাহর কুরআনত চলি আইস্যে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহর ওলির লই বাইজ্জে দে গর্ত, ইবার দাম বাড়ি গিয়ে নাকি ন বাড়ে? ইবার দাম বাড়ি গিয়ে। হুজুর, শুধু ইয়ান ন, হদ্দে ইতারার ফোঁয়ার উগ্গুয়া কুঁইর আছিল দে, ইবার নাম আছিল দে কিতিমির। অমা, কুঁইর ইবার হতা ফইজ্জন্ত কুরআনত চলি আইস্যে। আল্লাহ হদ্দে, وكلبهم باسط ذراعيه بالوصيد। অনর ঘরত, আঁর ঘরত, অনর ফারাত, আঁরার ফারাত হত ডিল্লা কুঁইর আছে, হন কুঁইরে কেন গরি বইস্যে, ইয়ান অনে হনদিন খিয়াল ন গরন। আল্লাহ হদ্দে বান্দা, আসহাবে কাহাফর ফোঁয়ারে যেই কুঁইর ইবা বই থাইক্কে দে, হদ্দে ইবা সামনর ঠেং দুনিয়ান প্রসারিত গরিয়েরে গর্তর মুখর মাঝে বই রইয়্যে। ও খোদা, উগ্গুয়া কুঁইরর হতা কেনে কুরআন শরীফর মাঝে আনিলা? শুধু কুরআন শরীফত আইস্যে দে ন, এই কুঁইর ইবা জন্নাতি। আল্লায় কুঁইর ইবারে বেহেস্ত দিবো দে। আসহাবে কাহাফর যিবা কুঁইর অবা, কুঁইর ইবার দাম বাড়ি গিয়ে দে, আল্লাহর ওলি অলর লই বাইজ্জে দে। আল্লাহর ওলি অলরে জুবান খুলিয়েরে হদ্দে, অনরা ফাত্তর ন মাইজ্জো, আঁরে দলা ন মাইজ্জো, আঁরে তাড়া ন গইজ্জো, আঁই অনরার হনো ক্ষতি গইত্তাম ন। ইক্কিনি অনরা গর্তর ভিতরে অবস্থান গরিবন, আঁই গর্তর মুখর মাঝে বই বই ফারা দিয়ুম দে। ও কুকুর, তুই যখন ঘেউ ঘেউ গরিবি, আওয়াজ গরিবি, মানুষ অলে ঠার ফাইবো, এডে কুঁইর মাতের, নিশ্চয় এডে মানুষ এগুন আছে, এন হইলে আঁরা ধরা খাইয়ুম। ন, ন, আঁই ন মাইত্তুম, একেবারে নীরব, নিস্তব্ধ, আওয়াজ ন গরিয়েরে চুপচাপ বই থাইক্কুম দে। অনরারে ফারা দিবাল্লাই। এন্ডিল্লা ওলি অলরে মুহাব্বত গইজ্জে দে, ওই কুঁইর ইবার দাম বাড়ি গিয়ে দে, ইবার হতা ফইজ্জন্ত কুরআন শরীফত চলি আইস্যে। বড় গরি হঅ, সুবহানাল্লাহ। আঁই উদ্দো অনে নবীরে মুহাব্বত গরিলে, ওলি অলরে মুহাব্বত গরিলে, ইতারার লই যখন আঁরা সম্পর্ক রাইক্কুম, আঁরার দামও বাড়িবো নাকি ন বাড়িবো বা? আঁরার দাম বাড়ি যাইবো। আর যারা ন বুঝে, যারা গুস্তাখি গইজ্জে, বিয়াদবি গইজ্জে, ইতারা ধ্বংস অইয়্যে। ইতারা কি অইয়্যে দে? ধ্বংস অইয়্যে। আঁর নবীর আওলাদ ফাইয়্যেরে তো বা ন চিনে দে। কারবালার ময়দানর মাঝে আঁর নবীর নাতিরে জ্বরাই দি ফেলাইয়্যে দে দুনিয়ার ক্ষমতার লোভে। বড় গরি হঅ, নাউজুবিল্লাহ। হত সুন্দর গরি খুতবা দের, নসিহত গরের, ইতারারে বুঝার। অ হুসাইন, ইন হইয়েরে লাভ নাই। হদ্দে অনে যেদিন বুঝাইবন বুঝন, হদ্দে আঁরারে এজিদে হইয়্যে দে, ফুরস্কার দিবো, টিঁয়া দিবো, ঘর দিবো, বাড়ি দিবো, জাগা দিবো, গভর্নরি দিবো, আঁরাত্তুন ইন লাগের দে, আঁরাত্তুন নবীর আওলাদ, নবীর নাতিরে ন লাগের, আঁরারে এজিদে দুনিয়া দিবো হই, আঁরাত্তুন দুনিয়া লাগের দে। বড় গরি হঅ নাউজুবিল্লাহ। মুনাফেকি বেইমানি গইজ্জে নাকি ন গরে? আঁর ইমাম হুসাইনরে দাওয়াত দিয়ে দে, দাওয়াতি মেহমান বনি আইস্যে দে বা। مجھے کوفہ والو مسافر نہ سمجھو، میں آیا نہیں ہوں، بلایا گیا ہوں، میں آیا نہیں ہوں، بلایا گیا ہوں کہ مہماں بنا کر ستایا گیا ہوں، میں رویا نہیں ہوں، رلایا گیا ہوں، میں رویا نہیں ہوں، رلایا گیا ہوں۔ صلاۃ دنیا علیکم۔ خدا جانے کیسی ہے یہ میزبانی، 72 پیاسوں کا ہے بند پانی۔ خدا جانے کیسی ہے یہ میزبانی، 72 پیاسوں کا ہے بند پانی۔ مقدر میں حوض کوثر کا پینا۔ ও এজিদি বংশ, এজিদর দল, ফুরাত নদীর ফানি বন্ধ গরি দিয়স দে, আঁই ইমাম হুসাইনরে খাইতো ন দর। আঁর ফ্যামিলিত আঁর ফোয়ারে যারা আইস্যি, বেগ্গুনল্লাই ফানি বন্ধ গরি দিয়স দে। আঁরারে ফুরাত নদীর ফানি ন দিলো, আঁর নুরুন নবী মদিনার রসুলে আঁরারে হাউজে কাউসারর ফানি পান গরাইয়্যে। বড় গরি হঅ, সুবহানাল্লাহ। خدا جانے کیسی ہے یہ میزبانی، 72 پیاسوں کا ہے بند پانی۔ مقدر میں ہے حوض کوثر کا پینا، میں پیاسا نہیں ہوں، پلایا گیا ہوں، میں پیاسا نہیں ہوں، پلایا گیا ہوں۔ صلاۃ دنیا۔ মুনাফিকি গইর্গে নাকি ন গরে? জোয়ারা দিয়ে নাকি ন দে? আঁর নবীর নাতিরে জোয়ারা দিয়ে দে। ওবা, এডে মটকা ভাঙা তোঁয়ার নাতিরে হনে কি উগ্গা হাইমর বাড়ি দিলি, 80 বছরকে মুরব্বি যিবা আছে, ইবাত্তুন জোয়ান ফোয়ার বলাই যাবে, আঁর নাতিরে কেল্লা মাইর গরস দে বুলি হই প্রতিবাদ গরে নাকি ন গরে? নবীর নাতিরে জোয়ারা দিয়স দে, আঁর নবীর নাতিরে শহীদ গরি দি হইতে লাইগ্যো না, আঁই মুসলমান। নামাজও ফরের। এজিদ বাহিনী অল নামাজ ফরি গিয়ে আজান দিয়ে, ইমামতি গইজ্জে, একামত দিয়ে। ও ভাই অল, নবীর নাতিরে জোয়ারা দিয়েরে নামাজ ফরদ্দে, এগিন আল্লারে দেখাইবাল্লাই নয়, মানুষ অলরে দেহদ্দে, তোরা তো দুনিয়া লোভী, দুনিয়ার কুকুর। বড় গরি হঅ, নাউজুবিল্লাহ। আঁর নবীর কলিজার টুকরা নাতি ইমাম হাসান হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা, আঁর নবী হতিন মুহাব্বত গরে। রসুলর সাহাবী উসামা ইবনে যায়েদ রাদিয়াল্লাহু তাআলা আনহু বয়ান গরেদ্দে, তারাকতুন নাবিয়্যা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা, আঁই একদিন রাতিয়া আঁর নবীর দরবারত আইস্যি, ফাখারাজান নাবিয়্যু সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা ওয়া হুয়া মুশতামিলুন আলাইহি। আঁর নবী হুজরা মুবারকত্তুন বাইর অইয়্যে, আঁর নবী আঁর সামনে বইস্যে, দেহা যারদে নবীর কুলর মাঝে হম্বল মুবারক। আঁর নবী হম্বল মুড়িয়েরে, হম্বল বেড়াইয়েরে কি জানি লইয়্যে ফান লাগের, কিন্তু লজ্জর নাই। আঁত্তুন ফুসার লইবাল্লাই মন চাদ্দে, ইক্কেনে হতা শেষ গরি ফেলাই। ফালাম্মা ফারাগতু, আঁই যহন হতা শেষ গইল্লাম, আঁর নবীত্তুন বিদায় লইয়েরে ঘরত্তুন যাইয়ুম বইদে, আঁই নবীরে ডাক দিলাম দে, ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ, অনে কুল মুবারকর মাঝে হম্বল বেড়াই লইয়েরে কি লইয়ন দে? লজ্জরও দেহা ন যার, এডে ভিতরে কি আছে দে ইক্কিনি আঁরে হন না। আঁর নবী হদ্দে, ও উসামা, উসামা ইবনে যায়েদ, আঁই হম্বল বেড়াইয়েরে আঁর কুলর মাঝে কি লইয়ি দে হইত ফারননি? তোঁয়াত্তুন যখন চাইবার লাই মন চার, চঅ চাই, এন হইয়েরে আঁর নবী ফাকাশাফাহু, কম্বল ইয়ান আস্তে আস্তে গরি খুইল্যে, কম্বল ইয়ান খুলনর ফরে দেহা যাদ্দে, আঁর নবীর কুলর মাঝে বই রইয়ে দে 14 তারিখে চাঁদত্তুন বড় সুন্দর, ফাইদাল হাসানু ওয়াল হুসাইনু রাদিয়াল্লাহু তাআলা আনহুমা আলা ওয়ারিকিহি। আঁর নবীর কুলর মাঝে বই রইয়ে দে আঁর নবীর নাতি ইমাম হাসান হুসাইন, অবুক লজ্জা নাই, এনে নিজাফত চুপচাপ নীরব নিস্তব্ধ আঁর নবীর কুল মুবারকত বই রইয়ে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এতক্ষণ পর্যন্ত ইমাম হাসান হুসাইনরে অনে কুলত লইয়েরে বইস্যন দে। নবী গো, এই ফোয়া দুনুয়া মুটেও ন লরে, হনো লজ্জা ন গরে। ইয়া রাসূলুল্লাহ, এন গরি কেনে বুঝে দে, অনরে মানে দে, চিনে দে? ও উসামা ইবনে যায়েদ, আঁর নবীর নাতি, আঁর ইমাম হাসান হুসাইন, এগুন তো আঁর ফরজন্দে রসুল, এগুন আঁর নুরানি শরীর মুবারকর নুরানি অংশ ন না, আঁর ফোয়া ন না, আঁই নবীর নাতি ন না? কিয়ামত পর্যন্ত আঁর নবীর আওলাদ ইমাম হাসান হুসাইনর বংশ দি। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। আল্লাহ কবুল গরক, বড় গরি হন না, আমিন। আঁর নবী হাসান হুসাইনরে দেহাইয়্যে, কম্বল সরাইয়্যে, ইয়া রাসূলুল্লাহ, হাসান হুসাইনরে অনে এতি মহব্বত গইত্তে লাইগ্যন দে। ও উসামা, ও আঁর সাহাবি, ভালা গরি শুনো, আঁর নবী হাসান হুসাইনরে কুলত লই আল্লাহর হাঁছে কি ফরিয়াদ গরে চঅ না বা? আল্লাহুম্মা ইন্নী উহিব্বুহুমা ফাআহিব্বাহুমা। ও আল্লাহ, আঁই নবী আঁর হাসান হুসাইনরে মুহাব্বত গরি, হাসান হুসাইনরে ভালোবাসি। আল্লাহ রে, আঁই নবী অনর হাঁছে ফরিয়াদ গরির দি, হাসান হুসাইনরে অনেও ভালোবাসন, অনেও মুহাব্বত গরন। ওয়া আহিব্বা মান ইউহিব্বুহুমা। কিয়ামতর ফজর পর্যন্ত যত মাইয়াফোয়া মরদফোয়া আঁর হাসান হুসাইনর ফক্কে থাকিবো, ইমাম হাসানর ফক্কে থাকিবো, ইমাম হুসাইনর ফক্কে থাকিবো। আজিয়া পূর্ব মটকা ভাঙার জমিনত আঁর বাপ ভাইঅল, মুরব্বিঅল, যুবক ভাইঅল, হাসান হুসাইনরে যারা মুহাব্বত গরিবন, আঁর নবীর আওলাদর ফক্কে থাকিবন দে, আঁর নবী হদ্দে, ও আল্লাহ, অনে বান্দা এগুনরে মুহাব্বত গরিবন, ভালোবাসিবন। তার মানি যার কলবর ভিতরে আহলে বাইতর মুহাব্বত ইয়ান আছে, আঁর নবী হদ্দে আল্লাহ, এগুনরে জাহান্নাম ন দিবা, উন জন্নাতি, উনরে বেহেস্ত দান গরিবা দে। বড় গরি হঅ, সুবহানাল্লাহ। আঁর নবীর নাতিরে আজি জোয়ারা দি, তো আঁর নবীর নাতি শহীদ অইয়্যে, শাহাদত বরণ গইজ্জে, শহীদ অলর দাম বাইরগি। আল্লাহ হদ্দে শহীদ, যারা আঁই খোদার রাস্তার মাঝে জান দি ফেলাইয়্যে, জান কুরবান গরি দিয়্যে, ইতারারে তোঁয়ারা মরা ন হইয়্যো, বাল আহইয়া। হদ্দে ইতারা শহীদ অইয়েরে আরো জিন্দা অইয়্যে দে, এন পবিত্র হায়াত ফাইয়্যে দে, হদ্দে ইনদা রাব্বিহিম ইউরযাকুন। আল্লাহর পক্ষত্তুন ইতারার হাঁছে তাজা তাজা রিজিক আইয়ের। বড় গরি হন সুবহানাল্লাহ। হে হোসাইন নবীজির আওলাদ, সালাম জানাই মোরা তোমায়, সালাম জানাই মোরা তোমায়। হে হোসাইন নবীজির আওলাদ, সালাম জানাই মোরা তোমায়, সালাম জানাই। জানি না কেমন করে ছিলেন নবী সোনার মদিনায়, জানি না কেমন করে ছিলেন নবী সোনার মদিনায়। যে সময় দিল সীমার তোমার গলায় তলোয়ার চালাই, যে সময় দিল সীমার তোমার গলায় তলোয়ার চালায়। হে হোসাইন নবীজির আওলাদ, সালাম জানাই মোরা তোমায়, সালাম জানাই মোরা তোমায়। সালাতুন ইয়া। আঁর নবী হদ্দে, আঁর হাসান হোসাইন অইয়্যে দে জন্নাতর নওজোয়ানদের সর্দার। বড় গরি হঅ সুবহানাল্লাহ। আল হাসানু ওয়াল হুসাইনু রাদিয়াল্লাহু তাআলা আনহুমা সাইয়্যিদা শাবাবি আহলিল জান্নাহ। বড় গরি হঅ না সুবহানাল্লাহ। জন্নাতর যুবকদের সর্দার অইয়্যে দে আঁর নবীর দৌহিত্র, আঁর নবীর কলিজার টুকরা নাতি হাসান হুসাইন। বড় গরি হঅ না সুবহানাল্লাহ। ইমাম হাসান হুসাইনর মুহাব্বত লাইবো নাকি ন লাইবো?